여러분들은 디지털 시대 어떻게 시간을 쓰고 있으신가요? 혹시 예전처럼 학업을 쌓고 자격증을 따는 스펙 쌓기에만 열중하고 있으시진 않으신가요? 하지만 앞으로는 본인이 하고 싶은 일을 탐색하고 나에게 필요한 지식을 쌓는 것이 더 중요합니다. 디지털 시대의 시간 활용 방향성을 알려드리는 책, 그리고 당신의 한계를 깨우는 5가지 조언. 아마존 출간 도서, 얼랑유어리 미세 한글판. 당신의 잠재력을 깨우는 책, 당신의 한계를 해제하라는 교보문고, 예스24, 밀리의 서재, 구글 플레이 도서에서 만나보실 수 있습니다.